그리고 아무래도 24평이기 때문에 냉장고와 식탁 위치가 항상 고민인데 식탁을 여기다 놓을 수도 없고, 그래서 이번 현장 같은 경우에는 어떻게 했냐면은 고객님이 넓은 식탁 자리와 그리고 조리 공간을 원하셨기 때문에 과감하게 건넌방을 포기하고 이렇게 문짝을 아예 철거해내고 게이트식으로 구성을 하면서 다이닝룸 공간으로 꾸며주었습니다. 그래서 안쪽에 식탁을 놓고 냉장고를 배치하게 되면 간단한 홈카페나 그리고 서재로도 이용하실 수가 있으니까 아무래도 가족 구성원이 적으시고 그리고 주방 공간이나 다이닝룸 공간 같은 경우를 원하시는 경우에는 이번 영상을 한번 자세하게 살펴보고 적용을 하시면 좋겠습니다.